นี่คือผาน้ำล้นบ้านเต่างอย อำเภอเต่างอย ตอนเช้ามีผู้ข้าพาทองคำพาชม พามาชมน้ำตกบ้านเต่างอย อำเภอเต่างอย ผาน้ำล้นบ้านเต่างอย ใครไปจักข้าเอามาให้เบิ่ง นี่ล่ะน้ำตกบ้านเต่างอย อำเภอเต่างอย น้ำโตนเสียงดังเท่าไรน้ำมันก็ได้ เสียงนองเนี่ยมันน้ำมันโตนเนาะ คันแม่นฝนตกแฮงนี่แต่ละกว่านี่น้ำ นี่ขนาดฝนบ่ได้ตกนะนี่ น้ำยังแฮงแต่มื้อนี้ บริเวณบ้านเต่างอย อำเภอเต่างอย รู้สึกว่าเสียงน้ำโตนแฮง บริเวณผาน้ำล้นหรือว่าแก่งบ้านเต่างอย อำเภอเต่างอย หม่องนี้เขาเจ้าเฮ็ดแบบนี้มันเป็นแรงบันดาลใจของท่านนายอำเภอได้เขาเว้าชักชวนมาเฮ็ดผาน้ำล้น แล้วก็ทีมงานพยาบาล กำนัน หรือว่าผู้ช่วยเพิ่นได้มาเฮ็ด เฮ็ดนั่นผาน้ำล้น ผาน้ำรอดนี่ ทีมงานพยาบาล กำนัน ผู้ช่วย แต่ต้นชักชวน ผู้ต้นชักชวนมาเฮ็ดนี่ก็คือนายอำเภอ เพราะว่าจักนายอำเภอใดก็บ่จักดอก ยิงเขาเว้า มาเฮ็ดผาน้ำล้นบ้านเต่างอย เป็นอนุสรณ์ของนายอำเภอผู้นั้น ว่าง่าย เพิ่นมาอยู่เพิ่นก็เลยชักชวน ชวนต้านให้อันพยาบาล กำนัน ผู้ช่วยมาเฮ็ด พากันเฮ็ดอันนี้ ผาน้ำล้นน้ำรอดอันนี้ มันก็เลยคัก เป็นตาเบิ่ง ว่าง่าย เป็นสถานที่ท่องเที่ยวหม่องหนึ่ง ของอำเภอเต่างอย บ้านเต่างอยแหละ ข้าบางคำจะมาตั้งชื่อให้อันแก่งบ้านเต่างอย อำเภอเต่างอย หรือว่าผาน้ำล้นบ้านเต่างอย เบิ่งแล้วก็คักหลาย สงกรานต์ก็มาเล่นนี่แล้วนี่ มันเหมาะสม ว่าง่าย ไปนั่งน้ำใต้กัน น้ำโตนใส่กระเป๋าตะละเย็น นั่งใต้น้ำ น้ำซ่ำนี้ได้ คันน้ำหลายก็บ่ไหว มันสิพัดคนไป มาซ่ำนี้ก็คืออยู่ คันย่างก็สิระวังเด้ มันสิมื่นเนาะ มันจะเป็นขี้ไคลน้ำ ก็ไปย่างก็สิย่างไวก็ไวแล้วสิพลาดเนี่ย แล้วค่อยย่างก็คือเท่านึงวังนึง คันย่างข้ามไปนะ ตอนเช้ามื้อนี้ผู้ข้าเลยมาเว้ามาจา เอาเรื่องจริงผ่านจอมาเบิ่ง เอามาให้เบิ่งน้ำโตน น้ำตกบ้านเต่างอย อำเภอเต่างอย น้ำพุงบ้านเต่างอย